Lamsogo swkang khe chini Kokborok koktwma. Laithani salrokni hai kheno tini bo sangrong salo hasteni montri okra First Battalion TSR headquarter o thangwi naikha. Laithani salrokni hai kheno tini sangrong salo bo hasteni montri okra Biplab Kumar Deb hasteni TSR jawan rok kaham kwrwng de tong, chamungni sep kaham khe de manwi tong, tamo jwngjal tong, abono chiri naina thangkha First Battalion TSR headquarter Gokul Nogor o. Asol montri okra jawan rokni tamo jwngjal tong, borokno bahai khe kaham teibo sep rwi man, abono twi kok salaikha. তার জন্য আমি যাই। আর তাদের রেহেন সেহেন, খানা, খাওয়া দাওয়া, সেগুলো যে নর্মাল যেভাবে হয়, সেগুলোই আমি তাদের সঙ্গে খেতে ভালোবাসি, বসতে ভালোবাসি। যদি ওনারা পারেন, আমি পারবো না? আমি রাজ্যের মুখ্যমন্ত্রী, তো আমাকে ভিভিআইপি ট্রিটমেন্ট দেবে, আর যারা আমাকে রক্ষা করবে, যারা আমার জন্য লড়াই করবে, তাদের সঙ্গে তো একবার বসা দরকার। সেই মানসিকতা নিয়ে আমি যাই, আমারও ভালো লাগে, আমি আশা করি আমার জওয়ানদেরকেও নিশ্চিত ভালো লাগে। আর বাকিটা তো এদের কাছ থেকে আপনারা জানতে পারবেন। আপনাদেরকেও আমার সঙ্গে সঙ্গে বিভিন্ন জায়গায় আপনারা যাচ্ছেন, আপনাদের অনুভূতি হচ্ছে, সেটাও আপনারা আপনাদের চ্যানেল, আপনাদের বন্ধু বান্ধব, পত্রকার যারা, তাদের মাধ্যমে শেয়ার করেন। তাতে কি হবে, এই যে জওয়ানরা আছে, তারা, তাদের মধ্যে মানসিক বল বাড়বে। ব্যাটালিয়নগুলিতে যাই, আমি আশা করি তাতে সবার জন্যই সকারাত্মক যে দৃষ্টিভঙ্গি নিয়ে কাজ করার যে আমরা শুরুয়াত করেছি, তা বল পাবে। Sangrong salo Agartala Municipal Corporation ni Luajung bai Bottoran 7.4 meter lama gana yani phalnok lamani drain ni sakao tongmani AMC ni bwkhak. Sangrong salo Agartala Municipal Corporation ni Luajung bai Bottoran ni 7.8 lama ganani phalnok lamani drain ni sakao tongma bai AMC ni bwkhaktwi dozer bai swbaijak baikha. Phiyaba bokno salchinini bagwi jora khaui rimani tei miking bo khlai rimani phalnok nornani bagwi, aboni ulo phano borok phalnok nornani bagwi mungsa khwnaliya, haini bai tini sangrong salo yok yogwi AMC ni bwkhaktwi dozer bai khe phalnok swbai sukrupjak baikha. Aswk koktwma thumwi bwskango phai AMC ni adongrok saka, jora rijakmani phalnok nornani bagwi, phiyaba borok khwnaliya, haini bagwino omo hai luajimung naharjakha. Tei babisa phajeng lama ganao phalnok rinairok saka, phalnok bwskango bike malkhungrok salbrum jam khai tongo, phiyaba abono khe mungsa khlaiya Puro Nigom ni adongrok hinwi kok sajakha baniya khlainairok. আমাদের তো কোনো অসুবিধা করে না দোকান। এই যে রাস্তা দিয়ে দুই সাইডে বাইক দাঁড়ায় করে, তাদের অসুবিধা, তারই রাস্তা বন্ধ হয়ে, কিন্তু তারা কোনো কিছু প্রতিকার না করে আমরা এখন ভেঙে লাভ। আমরা তো কোনো অসুবিধা করতেছি না, আমরা তো ভিতরে। এই আর কি। আগে বাইক ঠিক সরাইতো, আগে পার্কিং করে, কিন্তু কেউ আইডা ইয়ে করে না। সব সময় বাইক থাকে, এই মাথা, এই মাথা। হ্যাঁ? না, অ্যাকচুয়ালি দেখুন, আমাদের এখানে বিগত 7 দিন বা তারও বেশি সময় ধরে ওনাদেরকে জানানো হয়েছে, আমরা মাইকিংও করিয়েছি যে ড্রেনের ওপর এবং রাস্তার ওপর ওনাদের দোকানের যে অংশগুলো বর্ধিত অবস্থায় রয়েছে, সেগুলো যাতে ওনারা সরিয়ে নেন। তো বলার পরেও দেখলাম গতকালকে আমাদের এএমসি অথরিটিও এখানে ভিজিট করেছেন, ওনাদের সঙ্গে দীর্ঘক্ষণ আলোচনাও হয়েছে এবং এটাই আমাদের সিদ্ধান্ত। আমার কাছে একদম পরিষ্কার ইনস্ট্রাকশন এএমসি অথরিটির যে ড্রেনগুলোকে ক্লিয়ার করতে হবে এবং সঙ্গে সঙ্গে এখানে যে পার্কিংগুলো রয়েছে, যে লোকেরা অ্যাকচুয়ালি এখানে তো কোনো পার্কিংয়ের ব্যবস্থা নেই, লোক যারাই আসছেন বা দোকানদার যারা রয়েছেন ওনারা কী করছেন, ওনাদের রেসপেক্টিভ দোকানের সামনেই কিন্তু বাইক বা অন্যান্য যে যানবাহন আছে সেগুলো পার্কিং করে জিনিসপত্র বিক্রিও করছেন, ক্রয়ও করছেন। তো ওই জিনিসটাকেও আমাদের মাননীয় মেয়র মহোদয়ও কিন্তু পরিষ্কারভাবে গতকালকের ভিজিটের পর বলেছেন যে এখানে রাস্তার দুই পাশে যে পার্কিংগুলো থাকে সেই পার্কিংগুলো কিন্তু আমাদের টিআরটিসিতে করতে হবে। টিআরটিসিতে নির্ধারিত পার্কিং জোন রয়েছে, সেখানে করতে হবে। তো এই উপলক্ষেই এখন আমরা এখানে আজকে এসেছি। আমরা ড্রেনগুলোকে পরিষ্কার করব যাতে মানুষের চলাচলের সুবিধা থাকে এবং মানুষকে যাতে রাস্তা দিয়ে হাঁটতে না হয় এবং এখানে যাতে ট্রাফিক কনজেশন না হয়। কারণ আপনারা নিশ্চয়ই জানেন যে দুপাশে যদি রাস্তা জমা, বাইকগুলো যদি থাকে বা অন্যান্য যানবাহনগুলো যদি থাকে, সেক্ষেত্রে কিন্তু মানুষের চলাফেরায় এবং গাড়ি ঘোড়ার চলাফেরায় অসুবিধা হয়। ওই জিনিসটাকে এনশিওর করার জন্য আজকে এখানে আমাদের আসা, আজকে আমাদের এই কাজ। আপনার নাম এবং ডেজিগনেশনটা? আপনার নাম এবং ডেজিগনেশনটা? আমি অনুপম চক্রবর্তী, আমি Assistant Municipal Commissioner, AMC Central Zone. Tabuk khe rwngnogo si double double bolaima hai khe khai khana suksuo patimung nukjakha Chandannagar rwngnogo. Hasteo salbrumno lama kasulai bulaimani, riphiklaimani omo hai patimung to wngwino tongo. Tabuk khe rwngnokno se WWE bulaima thai swnam sisio rwngnogo poriwi tongnai baksa baksa phan motokjaknai rwngsrwngnairok. Patimung Champaknagar rwngnogo. Koktwma saimankha, thanai srangsalo Champaknagar rwngnogo prayer wngwi tongma jorao khoroksa rwng remchukuo poriwi tongnai rwngsrwngnai kisisa kok sajaktwi wngkha, haini bai rwngphrwngnairok bai kubuk kutukjakha, hibo hinjakha. Aswk bai thakliya, aboni ulo khe rwngnokni rwng remchinio poriwi tongnai senior haikhe kotorrok bai se kamchwlwi kolar romwi buna naijak sio. A joraono tei khoroksa rwngsrwngnai kasuna thangkhe aro daga chopa wnglaikha. Aswk bai thakliya je kasunai mung Bugra Debbarma. Rwngnogo musical class tongo hinwi sawi rwngnokni gosimung sanwi nogo thana naimani a joraono rwngnokni senior rok film rokni haikhe gate sowi ayang yang phone khailaiwi bulaina naiphuru kasunai Bugra Debbarmano pal pal kuthumlai choproplaikha. Haini bai khaklap murku kugwi thangkha. A salni patimungno twi tini sangrong salo Champaknagar rwngnokni kubuni rwngsrwngnairok senior rwngsrwngnairokno tei phatarni borok buphainairokno romwi kwrak majra rwna sanmung twi National Highway lama kasulaikha. Soti thamchi romwi lahar kasujakma bai belaino jwngjalo kwlaibaikha thanglaisu khlainai lukurok. Paithago naimwthang tei SMC committee ni adongrok bai kok samani ulo lahar kasuma rosawi naharkha. Saimankha buini dophani rwngsrwngnairok bai bujaknai Bugra Debbarma khe rwng remchisao porio. Satai kwlaio khoroksa cherai saimaya wngwi kok sajaktwi phano wngkhwna, aro senior rok bujokna nangmao buna naimani patimungno tei khoroksa rwng remchisao poriwi tongnai kasuna thangma aswk de crime kotor khaikhwna, je borok butharma romphre somphre khlaima sikok bai baksa de wngsina, bono pal pal khe film rokni haikhe gate sowi lama kasui bunani nangkha. Tei kaisa kok khurchatwi kwlaio, aswk omo hai rwngnogo patimung wngwi tongkha, rwngnokni phwrwngnairok nuktwtwi de nukya hai wngwi tongkhwna, haikhe je wngma wngthun hinwi de naisilai tonglaikha, tabuk swngmung achaijak. Miya chini khoroksa chini class ni section A ni. Bo class ni? Class A ni bujago wansa rok out ni phai bu. Kisa mane khe prayer phuru silent gonda phuru kisa chwrai muni rikha do. Hingke amse bono daga sobo khaio. Hingke bunani hai da hingke bo suti nawi. Lama wi boro gate o kasuo. Gate sosika bono buna hane. Boro last ke bui rohoro. Sabo abo? Wansa rok. Student na phatarni borok? Phatarni borok tongo, student tongo. Out dress chumui phaio student no. Erpore khe tini tanglaikha aro meeting kha. Tini meeting ase. Chwng khe o student no school ni nokhor rok nang. Tamo bumung? Bono bunai, bumung le ang maya. Thana rogo complain da khaijak ba FIR da khlaijak? Khaimani miya. Amse police rok phaisi khathango bunai rok. Tamo bumung bini? Bunai bumung le samya tamjani. tubuna. Bo class ni? Hridoy, tamo title bini? Debnath, Korombo Debnath. Hridoy Das. Norokni demand khe tamo ba? Hingke o je bunaino suspend khainai school ni, tai ang school pori manglak. Ulo chwng bahai bondo khaya hingke school khaio. Hingke o norokni demand no norokni headmaster no norokni teacher no saka? Sama se iko bangla Acha, norok kok pani re paiya sadi. Guardian paithana, guardian no raji. Guardian raji. All school kung jai admission maya sa. Khanadi, norok bono jail. Lahar patimungno kasanani bagwi kholao ongkhorjak haikhe laharo ongkhorjak Bishalgarh traffic tangbedini DSP. Malkhung doi chalok borokno kasana bagwi Bishalgarh traffic tangbedini DSP ni twidulung bai sangrong sal dibor damsa hai tama jora Chechurimai laharo vehicle checking khlaijakha tei malkhung jerok doi raisui tongo bono romnani bagwi machine bo aswk rijakha. Malkhung dojakrokno kasojakha tei jerokni nangmani documents kwrwi malkhung dojakrok omo hai khungnwi si malkhungni simi khok siba sai rang fine naharwi mankha. Jerok fine riya borokni sakao MBI kerong naida bo thepajakha hinwi sakha Bishalgarh traffic tangbedini DSP Hemonto Debbarma. গতিবেগ কমানোর জন্য, এখানে দুর্ঘটনা রোধ করার জন্য আমাদের প্রতিনিয়ত যে চেকিং, এই চেকিং এখানে আমরা আজকে করছি। স্যার, চেকিং করে আপনারা কত টাকা গাড়ি থেকে, মানে, কত টাকা ফাইন আদায় করেছেন? এখন পর্যন্ত আমাদের 20টা মতন আমাদের গাড়িগুলোকে ফাইন করা হয়েছে 15,000 টাকা। 15,000 টাকা ফাইন আদায় করছেন 20টা গাড়ির থেকে। হ্যাঁ। আর স্যার, যারা ফাইন দিতে পারছে না, তাদের বিরুদ্ধে কিরকম অ্যাকশন নেওয়া হচ্ছে? তাদের বিরুদ্ধে আমরা কেস কোর্টে পাঠাবো। স্যার, আজকে আপনারা কোনখানে বসেন? চেচরিমাইল? চেচরিমাইল এলাকা, sorry. Sir, kindly আপনার ডেজিগনেশনটা? DSP traffic, Hemanta Debbarma. Jerok insurance khainani bagwi uanajak, rang khatinani bagwi lama manjakya wngwi tongo. Kaham khe sawi manya boro thangnai, tamo khlainai, sabono swngnai. Poito thangwi maya wngwi tongo, sabono swngkhe kaham kok biti mano. Eba jora kwrwi haba nokrogo thang laisu khlainani borokni bagwi belaino kaham koktwma tei kaham sepsap tongo nini ani jotoni sampaono. Nogo tongtwi twino, haba nogo tongtwi twino eba jephuru srapsa jora mano, jora kariwino insurance khlai mannai tei rang khatimungni kok biti nawi mannai. The New India Insurance Company Limited ni lama twi abo kaisa haphang bai gosiwi nahajak insurance company. Oro joto malkhung eba car, motorcycle, sakduk eba health, personal accident, fire accident wngma rokni insurance khlai manai. Aswk simiya kwtal khlaiwi juda juda scheme tabuk tubujagwi tongo The New India Insurance Company Limited ni lama twi. Aborok wngkha Kisan Vikas Patra, Monthly Income Scheme, 5 years NSC 8 issues, 1/2/3/5 year time deposit scheme. Oborokno karwibo tongo Department of Post India ni bwkhaktwi PLI Postal Life Insurance, RPLI Rural Postal Life Insurance, RD Money Deposit Scheme, Monthly Interest Scheme akorok. Jerok tabukbo obotwi hairok insurance eba rang khatimungrok khlai maya khun, borokni bagwi The New India Insurance Company Limited bai kwrwngwi mano. Teibo kaham khe sinani bagwi kwrwngdi Nikuma, The New India Insurance Company Limited, a Govt of India undertaking, Nayantara Debbarma, agent code AG00114965, Supari Bagan, Krishnanagar, Agartala, West Tripura, pin 799001, kokduk number 8575103002/825803 7592. Email debbarmanayantara@gmail.com. Jerokni nangkukmani insurance tabukbo khlaijakya khun tongkho, borok dakti dakti khlaiwi o nikuma o kwrwngwi mano. Tamni hwnba buphuru tamrok patiwi thang kebo siya, langmani mungsa thiti kwrwi. Haini bai jora tongsini baithangni sakdukni simi malkhung, motorcycle, akorokni insurance tei rang khatimungni samung phologwi thinangno kwchwng kuar khainani uansuklai tongo. Borok The New India Insurance Company Limited bai kwrwngwi insurance tei rang khatimungni kok biti nawi mano. Haino hai Kalibari ni bwrwi sakao satok pitok thana thinang khaijakmani patimung kasawi phaijaokha. Haino hai Kalibari o bwrwi sakao satok pitok hanang pinang khlaimani patimung kasawi phaijaokha. Thanai bisi kisa swkang Bubagra Khor Agulini Tata Kalibari o khoroksa bukhukno mungsa chaya kwrwi twtwi bini sakao satok pitok hanang pinang khlaimani patimung bai kwrwngjarok joto majrabo manbaimani. Abo haino tei kaisa patimung patikha Takarjala thana khobjak Gulagati Palpara amchaio. Saimankha srangsal horo Gulagati Palpara amchaini umor bisi 40 bisini bukhuk tei Bishalgarh office tilani Uttom Nomono tomung hamyani kok silchawi amchaini lukurok buphango khawi satok pitok khlai laikha. Amchaini lukurok kok silchamung wngkha bwrwi Bishalgarh office tilani Uttom Nomo bai tomung hamya khlai tongwi tonglaio. Aboni bisingtwino srangsal horo buphango khoroknwino khawi satok pitok khlaikha. Tei babisa bwkhak bwrwini kok silchamung Bishalgarh office tilani Uttom Nomo bwtasi. Phiyaba amchaini lukurok mungsa saimanya twtwi omo hai khe satok pitok khlaikha hinwi kok siljakha. Tabuk swngmung achaijak, bahai khe kerongno lukurok yagon raharwi omo hai khe samung khlaikha. Jodi se borok hamya samungno khlai tongkhe puila nai mwtharni yago horna nangmani hinwi uansuk tonglaikha sinai nuknairok. এ, মাথাটা তুলতা কইছি নি তোমারে? এ, মা। আরে, এ, বিটি তো। এ, বাবু, মাথাটা তুলে এসো। এদিকে, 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 ঘিরে this না। মুখটা, মুখটা ঘিরে this না, মুখটা, মুখটা। আরে, কুত্তা ওরা, কুত্তা, মাথাটা কুত্তা। আইসা ভালা কথা কি খাইতি? এ বাবু, কি দিছো তোর? কাছে, ওই কাছে, ওই কাছে। হ্যাঁ? ইহানো কোন? কোন জায়গা এটা? হ্যাঁ? কি হইছে? কি হইছে গো? টাইনা আইছে, বইনর ভাই। তারা গিয়া ডাক দিছে। ডাক দিছে। আটটা নামাও। আটটা নামাও। হ্যাঁ? হাত নামাই, হাত নামাই। তারা গিয়া ডাক দিছে। উঠতাম, তো উঠছি। যাইয়া তো দেখে কুচ্ছু দেখছে না। তাই ডরে গিয়া খাটার তলে গিয়া ঢুকে লইছে। আর আমি দরজা খুলে দিছি। ডরাইছে কে রে? তাই ডরে গেছে গা, মানুষে ডাকাডাকি করতেছে যে, তাই ডরে গেছে, তাই গিয়া খাটার তলে গিয়া ঢুকছে ডরে। হ্যাঁ? আপনি কেমন ভাই? আমার আপন পিসাতো ভাই। আপন পিসাতো ভাই? বেড়াতে হইছে। আচ্ছা, চুপ, চুপ, চুপ। চুপ। তোমার নাম কিতা? হ্যাঁ? কি লেগে বানছে তোমার এখানে? হ্যাঁ? কি লেগে আইছলা? কি লেগে আইছো? হ্যাঁ? কার বাড়ি? কার বাড়ি? হ্যাঁ? নাম কি? নাম কি? নমিতা। নমিতা। তোমার বাড়ি কোনখানে? রাউতখোলা। রাউতখোলা? কি করো তুমি? গাড়ি চালাই। কি গাড়ি? মারুতি। এখানে কি লিগে আইছো? তারা বেতেছি। কি কারণে? আইছি, বইন ডাকছে দেখে আইছি। তোমার এইখানে বানছে কি লিগা? এই অবস্থা কি লিগা তোমার? হ্যাঁ? তোমার এই অবস্থা কি লিগা? তুমি কও, তোমার সমস্যাটা তুমি কও। কি হইছে কও, কি করছে তোমারে কও। কও। খাটের নিচে গেলে ঢুকছে, খাটের নিচে। কি হইছে কও না? তোমার খাটের নিচে। ঘটনাটা হইছে, আমার এই মানে পাড়ার মানুষ আজ কয়দিন ধরেই মানে 2 সপ্তাহ লাগাতে দেখতাছে এই পুরুষ যে আইতাছে, এরপরে দিয়া এই কয়দিন ধরে ধরতে বুলিয়া চাইতাছে, পারতাছে না। তারপরে দিয়ে আজকা মানে সব মেয়ে লোকে একখানো ওই আছে, তারপরে আমি বাড়িতে আসলাম, বাড়িতে আসলাম পরে এরপরে একজন মেয়ে লোক গিয়া আমার কাছে কইছে, কইছে পরে এরপরে দিয়ে আমি আইছি, আইয়া সেটা এরপর কইতাছে, কেডা জানি তারা বাড়িতে একটা পুরুষ ঢুকছে। আমি কই, "কে?" কয়, "ওই, দেখো না গিয়া।" কয়, "দেখেন গিয়া, হিয়ানা পুরুষ ইয়ে হইছে।" এরপরে গেছি, গিয়া সেটা দরজাটা খুলছি, আর দরজাটা গিয়া ধাক্কাইতেছি, এরপরে হ্যাঁ কইতাছে, কয়, "কেডা, কেডা?" তো আমি কইছি কি, "আমি।" আমি কনে, তারপরে দিয়া দরজা খুলে না। এর স্বামীরে ডাকতাছে। কয়, "কি গো, দরজাটা খুলো আছে?" আমি কই, "তুমি খুলো না, তোমার লগে কথা আছে।" কয়, "না, আমার লগে কথা নাই, ওই হের স্বামী বারইব।" এরপরে দিয়া হের স্বামী বারইছে, বারইছে পরে তাই না আর খুলে না দরজা। এখন আমি কই, "খুলতা না, এমনি দরজা গিয়া ধাক্কাইছি বলে, দেখো, খুলি, খুলি।" হেরে খাটের নিচে ঢুকাই দিয়া, খাটের নিচে, খাটের নিচে ঢুকাই দিয়া, এরপরে যে দরজা খুলছে, দরজা খুলছে, সবাই গেছে, গিয়া দেখি হেলমেটও খাটের ভিতরে, এরপরে যে জামা টামা সব খাটো, গামছা কইরা খাটের নিচে ঢুকে রইছে। এরপরে দিয়া এই একজন মেয়ে লোক গিয়া, এমনি গিয়া দেখছে পরে দিয়া, এরপরে দিয়া কয়, "ওই তো রে, ইয়ানো, খাটের নিচে।" এরপরে দিয়া টাইনা, তারপরে দিয়া তাহলে আপনারা খারাপ উদ্দেশ্য লইয়াই সেইখানে আইছে। হ্যাঁ। আপনারা হাতে নাতে ধরছেন। হ্যাঁ, হ্যাঁ? শুধু আজকে না, আজকে তো কে 12 বছর ধরে ওখানে মেয়ে ব্যবসা করে, ওখানে মা ব্যবসা করে। যেই পাড়াটা এমনি শেষ করে গেছে মুখ কথা। এখন আপনারা কি চাইতেছেন? না, আমরা এখনো চাইতেছি এই পাড়াতে, মানে, এই মহিলা থাকতে পারতো না। এই মহিলা থাকতে পারতো না, এই মহিলা যদি থাকে, নাইলে এই, তাই না, স্বামীরে লই একবারে যাইতো, আমরা তালা দিয়ে রাখুম করো। মানে, এই পাড়ার ভিতরে থাকতেই পারতো না। ত্রিপুরা রাজ্যে যা আছে সব পিসাতো ভাই, মামাতো ভাই, জেঠাতো ভাই, খুড়াতো ভাই। তাহলে পিসাতো ভাই থাকলে দরজাটা বাড়ি দিল কেরে, আর লাইট অফ করলো কেরে, আবার খাটের তলে গিয়া ঢুকলো কেরে, আর এ বেটি অবস্ত্র কেরে, এ বেটি অবস্ত্র কেরে? আমি অবস্ত্র। অবস্ত্র। এখন কিভাবে আছো? হ্যাঁ? আমি তো নাইট রাখা ধরছি, আমার নাইট রাখা এই তুমি নাইট রাখা, তোমার Hasteo kwtal haphang khamani simino hasteni montri okra Biplab Kumar Deb tini twi haste swnamnani bagwi khorang rimani. Hasteo kwtal haphang khamani simino hasteni montri okra Biplab Kumar Deb kephek kwrwi haste swnamna bagwi khorang rimani. Abo bai kwbangma lukurokno motharokno montri okrani khorangno yachagwi kephek chanairokno rommani, phiyaba tabukbo hodani sikla siklirokno kephek chamani kasui mansukyakho. Abo hai kheno phekjaknai manwi chana bagwi bumani thani rang sanwi manya wngwi sakni bwsa baino buma chopropjakha patimung AD Nagar amchaio. টাকা চাইছে, টাকা দিছে না, আমি রিক্সাতে আসলাম, রিক্সা চালাই। আচ্ছা। তারপরে তার মারে মারছে। কে মারছে? আমার ছেলে। ছেলে কারে মারছে? মারে। কি কারণে মারছে? টাকা চাইছে, টাকা নাই, টাকা দিতে না তো বাবা কাজে যাবে। কত টাকা চাইছে? কত টাকা চাইছে, টাকা দাও, নাহলে তোমার আমার কি কারণে টাকা চাইছে? টাকা তানে দিতে হইব, তানে নেশা করবো। কি নেশা করে? মদ। বাড়ি কোনখানে? ডিভিশন কলোনি। থানা? থানা, এই বেলতলি। মার নাম কি? অঞ্জলি সাহা। আর ছেলের নাম? কার্তিক সাহা। কি করে? রিক্সা একদিন করে, 10 দিন করে, মজুরি করতে হয়। ছেলেও কি রিক্সা চালায়? হ্যাঁ। আপনি কি করে? আমি রিক্সা চালাই। পরিবারে আপনারা কতজন? আমরা স্বামী স্ত্রী দুইজন, মেয়ে তিনজন, ছেলে একটা। মেয়ে তিনজন বিয়ে দিয়ে এসেছি। ছেলে কি আপনার বাড়িতে থাকে? আমার খাওয়া লোয়া খাওয়া, না খাওয়ানো দেওয়া দেয় এমন দশা করছে। তো এরকম কি এর আগে এরকম করছে মার উপরে? হ্যাঁ, এরকম এর পাড়া প্রতিবেশী ওগুলো কইছে, তুই তারা বাইরে বিদে গেত, মা পুত পুত কালি পুরা। আজকে কি করছে? আজকে তো এটি তো এগুলো হয়তো নাম থানাতে এটি ওরা ডিবি লই না। আয়া কি দেখছেন? কিভাবে মারছে? এই নাক মুখ পড়ে গেছে, এটা মারা রক্ত বমি করতেছে। মারছে? হ্যাঁ। পুলিশে জানাইছেন? হ্যাঁ। কই এখন আপনার ছেলে? ছেলে বাড়িতে, পুলিশ গেছে। কোন থানা জানাইছেন? ওই যে বেলতলি থানা। এডি নগর থানা। আপনার নাম? আমার নাম নীতিশ সাহা। আছে? কই দিলে কি কইছে? টেয়া দেওয়া লাগবো। আর নাহলে গ্যাস ধরাই দিলে, গ্যাস খুঁজলে আগুন ধরাই দেয়, আগুন দিয়ে ফিরে লাগবে। এরপরে? এবার আমাকে ধরতাম কিছু করে আমার লাঠি জ্বালা যায়, এটা করে। কিভাবে মারছে? কি দিয়ে মারছে আপনারে? এই তো ঘুষাইছে। কি কারণে আপনার কাছে টাকা চাইছে? সে তো সবসময় স্যার বাইরে গেছে, কালকে বাইরে তো রাত্রেবেলা মাল লইলে মারছে না, বাচ্চা গেছে। টাকা নিয়ে কি করে? মদ খা, আমরা জুয়া খেলবো। কতদিন ধরে আপনার উপরে এইভাবে আপনার ছেলে নির্যাতন? কতদিন মানে আজ কালকে রাতে করেছে, খাইতো না, জিদ্দা আইছে, আবার খাইছে। তারপর আবার সকালবেলা গেছে, এখন চলতে গেছে না, বলে যে আজকে সন্ধ্যের সময় এসে আরাম করতে আছে। টেয়া দেয় না, এটা খাওয়ান, খাওয়ান খুঁজে খাই না, খাইতো না। এরপর আবার কবলে তুই আবার আটা দেয়, রুটি করে। আমি চুপ করে রাখ, আমি করতে পারতাম না। এর দুর্গতা ঠিক করে। এর আগে যে এরকম হয়েছে, এলাকা জানাইছিলেন কারোরে বা থানাতে জানাইছিলেন? জানাইছি, সকলে জানে। হ্যাঁ, কিস্তা বলে বোতল মুক্কা দিলা, মহিলা দিলা, পুলিশও জানে, হ্যাঁ, দিলা। হ্যাঁ, দিলা, পুলিশও জানে। কি নাম ছেলের? কার্তিক সাহা। কি করে? কোন আমরা রিক্সা জানি। বাড়ি কোনখানে? কইলে তো দাদা। হ্যাঁ। Sangrong salo bubagra khoroknwi Pradesh Congress bungno kaisa koktwma thumwi panda khlaijakha. Sangrong salo bubagra khoroknwi Pradesh Congress bungno kaisa koktwma thumwi panda khlaijakha. Manjakha Pradesh Congress samung tangnai committee ni kasku Manik Deb, yaksu kasku Lokhina khobwi kubuni adongrok. Asalo Manik Deb saka, thanai sal kisa swkang BJP bodol yakarwi Congress haphaikha Sudip Rai Barman tei Ashish Shah, borokno bwskangni chini salmari o Pradesh Congress borom riwi lamsoknai. Asalni pandao phai manjak phainai Pradesh Congress ni kasku Birojit Sinha tei Pradesh Congress ni hasteni barjao tongnai Ajoy Kumar Jit. Abono kwrwi bo asalo bo saka, Delhi o tongnai borokni logi bo kubuni adongrok bo bodolo haphainai juda juda bodol yakarwi. Bwskangni 2023 Bidhan Sabha chongmari bo Congress bodol haphang khanai hinwi bo kok saka. জানাচ্ছি, ধন্যবাদ জানাচ্ছি আজকের ত্রিপুরা প্রদেশ কংগ্রেস আহুত এই সাংবাদিক সম্মেলনে যোগদানের জন্য। আজকে প্রদেশ কংগ্রেসের পক্ষ থেকে একটা বিশেষ ঘোষণা দেবার উদ্দেশ্যে সাংবাদিক সম্মেলনের আয়োজন করা হয়েছে। ইতিমধ্যে আপনারাও অবগত হয়েছেন যে বিজেপি দল থেকে দুইজন বিধায়ক, একজন প্রাক্তন মন্ত্রী, বিজেপি দলের, শাসক দলের প্রাক্তন স্বাস্থ্যমন্ত্রী শ্রী সুদীপ রায় বর্মন, আরেকজন বিজেপি দলের বিধায়ক শ্রী আশিস কুমার সাহা, তারা দুইজন ভারতীয় জাতীয় কংগ্রেস দলে যোগদান করেছে। দিল্লিতে জাতীয় কংগ্রেসের প্রাক্তন সভাপতি সম্মানীয় শ্রী রাহুল গান্ধী এবং জেনারেল সেক্রেটারি সম্মানীয় প্রিয়াঙ্কাজির উপস্থিতিতে এবং অন্যান্য কংগ্রেস দলের নেতৃবৃন্দের উপস্থিতিতে গত পরশুদিন তারা ভারতীয় জাতীয় কংগ্রেসে যোগদান করেছেন। সারা ভারতবর্ষে সংবাদ মাধ্যমে এই খবর প্রচারিত হয়েছে। ত্রিপুরাতেও আপনারা এই খবর আপনাদের বিভিন্ন সংবাদ মাধ্যমের মারফত, পত্রপত্রিকার মারফত এই খবর প্রচারিত হয়েছে। আজকে আমরা ত্রিপুরা প্রদেশ কংগ্রেসের পক্ষ থেকে ঘোষণা করছি, আগামী পরশুদিন শনিবার 12:30টার সময় কংগ্রেস ভবনের সামনে শ্রী সুদীপ রায় বর্মন এবং শ্রী আশিস কুমার সাহাকে ত্রিপুরা প্রদেশ কংগ্রেসের পক্ষ থেকে বরণ করে নেবার জন্য একটা অনুষ্ঠান সূচি আয়োজিত হয়েছে। ঠিক 12:30টা। তারা সকালেই ফিরবেন দিল্লি থেকে। আমাদের সভাপতি শ্রী বীরজিৎ সিনহা, তিনিও বর্তমানে তাদের সঙ্গে দিল্লিতেই অবস্থান করছেন। সেদিন তিনিও ফিরে আসবেন এবং এই অনুষ্ঠানের মাধ্যমে তাদেরকে কংগ্রেস দলে আবার বরণ করে নেওয়া হবে। তাদের সঙ্গে আমাদের আরেকজন কেন্দ্রীয় নেতৃত্ব, বর্তমানে যিনি ত্রিপুরার দায়িত্বে রয়েছেন, ডক্টর অজয় কুমারজি, তিনিও তাদের সঙ্গে আসছেন এবং তিনি সেই অনুষ্ঠানেও অংশগ্রহণ করবেন এবং তিনি ত্রিপুরাতে সাংগঠনিক কাজে অবস্থান করবেন। আমরা আজকে সাংবাদিক সম্মেলনের মাধ্যমে ত্রিপুরা প্রদেশ কংগ্রেসের পক্ষ থেকে ত্রিপুরা প্রদেশ কংগ্রেসের মাননীয় সভাপতি শ্রী বীরজিৎ সিনহার পক্ষ থেকে আপনাদের সামনে এই ঘোষণা রাখছি। ওই দিন কি কথা আছে কি? যেদিন ওনারা আসবেন, ওই দিন বিজেপি থেকে কোনো সিনিয়র নেতৃত্বকে যোগদানের কোনো প্রশ্ন আছে নাকি? শোনা যাচ্ছে না, সম্ভাবনা রয়েছে, আপনার কথাটা দূরে। না, উনি বলছে যে যেদিন তারা আসবে, ওই দিন কি বিজেপির কোনো বড় নেতৃত্ব এখানে জয়েন করবে এই কংগ্রেস ভবনের সামনে? তারাই তো বিজেপি দলের নেতৃত্বে ছিলেন 18 সালের নির্বাচনে। নতুন করে কেউ কি জয়েন করবেন? আরো অনেকেই জয়েন করবেন, এগুলো আমরা ঠিক উপযুক্ত সময়ে ঘোষণা করব। মানে বিধায়ক কি রয়েছে আরো বিজেপি যারা জয়েন করতে? আরো অনেকেই, আপনারা জানেন, আরো কয়েকজন তাদের সঙ্গে দিল্লিতে ছিলেন এবং ইতিমধ্যে আরো বেশ কিছু বিধায়ক যোগাযোগও করছেন। আইনগত কারণে এবং মন্ত্রগুপ্তির কারণে এখনই আমরা তাদের নাম ঘোষণা করতে পারছি না। ওরা তো শনিবার আসবে, 12:30টা। ঠিক সময় মতো আমরা নতুন যারা বিজেপি থেকে কংগ্রেস দলে যোগ দেবেন এবং অন্যান্য রাজনৈতিক দল থেকে যোগদানের জন্য তৈরি হয়ে আছেন, সেই নামগুলো সেই নামগুলো আমরা উপযুক্ত সময়ে আপনাদের সামনে প্রকাশ করব, কারণ আপনাদের সাহায্য ছাড়া আমরা যে লক্ষ্যে এগোচ্ছি, আগামী 23-এর বিধানসভা নির্বাচন, যে নির্বাচনে কংগ্রেস দলের নেতৃত্বে আমরা আশা প্রকাশ করছি এবং দিল্লিতে আমাদের কেন্দ্রীয় নেতৃত্ব এবং রাজ্য নেতৃত্ব তারাও একযোগে ঘোষণা করেছেন যে আগামী 23-এর বিধানসভা নির্বাচনে কংগ্রেসের নেতৃত্বে এই রাজ্যে নতুন সরকার গঠিত হবে। আচ্ছা, সিপিএম থেকে কেউ যোগদানের কোনো কথা আছে নাকি? আপনি তো বললেন অন্য দল থেকে যোগ করবেন। অন্যান্য রাজনৈতিক দল থেকেও বেশ কিছু নেতা নেত্রী এবং কর্মীবৃন্দ তারা জাতীয় কংগ্রেস দলে যোগদানের ইচ্ছা প্রকাশ করেছেন। আমরা উপযুক্ত সময়ে, এবং দুলালবাবু তো অবশ্যই জানতে পারবেন, তিনি আগেই হয়তো জানতে পারবেন, আমরা তাদের নাম ঘোষণা করব। তবে আপনাদের সহযোগিতা এবং সাহায্য ছাড়া আগামী দিনে এই রাজ্যে যে অপশাসন চলছে বিজেপির নেতৃত্বে, শ্রী বিপ্লব দেবের নেতৃত্বে এই রাজ্যে যে অপশাসন কায়েম হয়েছে, সমস্ত অংশের মানুষ, কর্মচারী সমাজ, বেকার যুবক, কৃষক সমাজ, সাধারণ শ্রমিকরা, কোভিডে আক্রান্ত সাধারণ মানুষ এবং সমাজের অন্যান্য অংশের মানুষ, ধর্মনগর থেকে বিলোনিয়া, সাবরুম থেকে মোহনপুর পর্যন্ত সমস্ত রাজ্যে একটা অরাজক পরিস্থিতি চলছে। আইন শৃঙ্খলা অস্তিত্বহীন। প্রতিদিন রাজ্যের সর্বত্র মানুষ খুন হচ্ছে কিংবা ফাঁসির দড়িতে ঝুলছে, আপনারা সেই সংবাদ প্রকাশ করছেন। এটা একটা রেওয়াজ হয়ে গেছে, প্রতিদিন সকালে পত্রপত্রিকা খুললেই দেখা যায়। আজকের পত্রপত্রিকাতেও কয়েকটা মৃত্যুর খবর আছে এবং সেগুলো সবগুলো অস্বাভাবিক মৃত্যুর খবর। আচ্ছা, আগে জিনিস, এই যে বললেন যে শনিবার ওরা আসছেন, শনিবার দিন 12:30টা। আমার কথা বলুন। অজয় বাবু আসছে, অজয় কুমার। কথা আমরা ঘোষণা করতে চাই। বিভিন্ন সময়ে বিভিন্ন কারণে আরও যে সমস্ত নেতৃবৃন্দ এবং কর্মীবৃন্দ কংগ্রেস দল ছেড়ে গেছেন, আমরা তাদের সবার কাছে আজকে আহ্বান রাখছি, আপনারা সবাই আবার কংগ্রেস দলে ফিরে আসুন, নিজেদের দলকে শক্তিশালী করুন, যাতে একটা ঐক্যবদ্ধ কংগ্রেস আগামী দিনে এই অপশাসক বিজেপির বিরুদ্ধে 23-এর নির্বাচনে শক্তিশালীভাবে লড়াই করতে পারে এবং কংগ্রেসের নেতৃত্বে সরকার গঠন করতে পারে। আমরা তাদের সকলের প্রতি আহ্বান রাখছি, কংগ্রেস দলে ফিরে আসুন। Jerok insurance khainani bagwi uanajak, rang khatinani bagwi lama manjakya wngwi tongo. Kaham khe sawi manya boro thangnai, tamo khlainai, sabono swngnai. Poito thangwi maya wngwi tongo, sabono swngkhe kaham kok biti mano. Eba jora kwrwi haba nokrogo thang laisu khlainani borokni bagwi belaino kaham koktwma tei kaham sepsap tongo nini ani jotoni sampaono. Nogo tongtwi twino, haba nokrogo tongtwi twino eba jephuru srapsa jora mano, jora kariwino insurance khlai mannai tei rang khatimungni kok biti nawi mannai. The New India Insurance Company Limited ni lama twi abo kaisa haphang bai gosiwi nahajak insurance company. Oro joto malkhung eba car, motorcycle, sakduk eba health, personal accident, fire accident wngma rokni insurance khlai manai. Aswk simiya kwtal khlaiwi juda juda scheme tabuk tubujagwi tongo The New India Insurance Company Limited ni lama twi. Aborok wngkha Kisan Vikas Patra, Monthly Income Scheme, 5 years NSC 8 issues, 1/2/3/5 year time deposit scheme. Oborokno karwibo tongo Department of Post India ni bwkhaktwi PLI Postal Life Insurance, RPLI Rural Postal Life Insurance, RD Money Deposit Scheme, Monthly Interest Scheme akorok. Jerok tabukbo obotwi hairok insurance eba rang khatimungrok khlai maya khun, borokni bagwi The New India Insurance Company Limited bai kwrwngwi mano. Teibo kaham khe sinani bagwi kwrwngdi Nikoma, The New India Insurance Company Limited, a Govt of India undertaking, Nayantara Debbarma, agent code AG00114965, Supari Bagan, Krishnanagar, Agartala, West Tripura, pin 799001, kokduk number 8575103002/8258037592, email debbarmanayantara@gmail.com. Jerokni nangkukmani insurance tabukbo khlaijakya khun tongkho, borok dakti dakti khlaiwi o Nikomao kwrwngwi mano. Tamni hwnba buphuru tamrok patiwi thang kebo siya, langmani mungsa thiti kwrwi. Haini bai jora tongsini baithangni sakdukni simi malkhung, motorcycle, akorokni insurance tei rang khatimungni samung phologwi thinangno kwchwng kuar khainani uansuklai tongo borok The New India Insurance Company Limited bai kwrwngwi insurance tei rang khatimungni kok biti nawi mano. Salbrumno hasteni kwrwngsini kwrwngthai khlai lahar patimung patiwi tongo, omo hai kheno lahar patimungo kwlaiwi sakduk mankha belai khe khoroksa patimung Disarkor bwkhak se. Phung achiri chiri haino hai lahar pati jaokha, sak derakha khoroktham, patikha Bishalgarh bwkhaksteni Bishramganj Dewan Bazar amchaio. Patima rwksawi sawi mankha TR079908 number ni bike Udaipur ni Bishramganj bwkhak phaiwi tongo. Abo hai kheno kubun phaisingtwi TR016687 number ni bike bo haino Agartala ni Udaipur bwkhak thangwi tongo. Phiya Bishramganj Dewan Bazar amchaio sokpai kheno bike khongnwi dadak sidak thutai laikha. Sak derakha khoroktham, bwrwi khoroksa chwla khoroknwi. Thwi la liling kwlaijak nugwi amchaini lukurok khochaui koktwma rohorkha Bishramganj hor bwtharnai brindia rokno. Patima thaio Bishramganj ni hor bwtharnai brindia rok phaiwi o khorokthamno khochaui Bishramganj saknai nogo twlangwi thangkha. O patimano koktwma khwnaui phai sokphaikha Bishramganj thana police. Teibo sawi mankha, o khorokthamni sak belai chut kwlaijakni bagwi GB sakham nogo refer khlai rijakha. একটা কল আইছে, দেওয়ান বাজার নাকি একটা দুইটা বাইকে মুখামুখি বাড়ি লাগছে। এই কল পাওয়ার সঙ্গে সঙ্গে আমরা গেলাম, যাই ক্যাজুয়ালিটি পেলাম তিনজন, তারপর এখন হাসপাতাল। তাদের নামগুলা কি? নাম, একজন হইছে এসি বারের যে আসলো, এর নাম হইছে দাসমণি দেববর্মা। আর অন্যজনের নাম? আর একজন হইছে জামশেদ আলী। আর একজন? মৌসুমী বেগম। দুইটা বাইকে সংঘর্ষ হয়েছে। জামশেদ আলী, মৌসুমী বেগম যারা, তারা বাড়ি বড়দেবা, মানিকনগর। আপনার কোনখানে ফায়ার স্টেশনে? এটা বিশ্রামগঞ্জ। কোন হাসপাতাল আনছেন? বিশ্রামগঞ্জ hospital. Bubagra khor agini sikla emthono DYFI tei TYF ni bwkhaktwi kaisa koktwma thumni panda khlaijakha. Sangrong salo Bubagra khor agini sikla rwngbono DYFI tei TYF ni bwkhaktwi kaisa koktwma thumnani panda khlaijakha. Pandao manjakha DYFI ni haste kasko Palash Bhowmik, TYF ni haste kasko Amlendu Debbarma, DYFI ni tangphang kwrak Nabaran Deb akorsong. Pandao kok sana thangwi DYFI ni tangphang Nabaran Deb sakha, hakotor haphang hakotorni siklarokni sakao lama kebeng riwi tonikha. JRBT amjokmung wngkha taldok wngwi tongkha, phiyaba tabukbo wngkhari saklaijakya. JRBT ni amjokmung wngkhari dakti dakti saklainani tei borokno sebogo achuk rwnani bagwi sanmung tisajakha. Aboni logi logi TSR sebok twlangmungbo kese kereng tongo, arobo rwtwkmung khlainani bagwi sanmung tisajakha. Haste haphang vision document no sebok rina hinwi kok rimani phiyaba abo khlailiya. Aswk simiya hasteo sikla siklirok salbrum phekjaknai manwi bai kobolwi tongkha, siklarok lama hamyao thangwi tongkha. Haini bagwino bwskangni February talni 11 salmario kholao ongkhornai hinwi kok sakha DYFI ni haste tangphang Nabaran Deb. স্বরাষ্ট্র দপ্তরে নিয়োগ হয়েছেন, এই চাকরি নিয়ে আমাদের রাজ্যের যারা চাকরি প্রত্যাশী ছিলেন, তাদের একাংশই অভিযোগ তুলছেন, তারা রাস্তায় নামছেন, মহাকরণের সামনে যাচ্ছেন, সরকার চুপ আছেন। কিন্তু আমরা শেষ পর্যন্ত আমরা যা বুঝতে পেরেছি যে বিজেপির অফিসিয়াল ফেসবুক পেজে কিছু পোস্টের মধ্য দিয়ে যে এই নিয়োগের মধ্যে স্বচ্ছতা ছিল না, যা প্রমাণ করেছে বিজেপির official Facebook page. তার প্রমাণ হচ্ছে যে তার মধ্যে স্বজন পোষণ ছিল। স্বজন পোষণ ছিল মানেই তার সঙ্গে দুর্নীতি ছিল। বিজেপির অফিসিয়াল ফেসবুক পেজে একজন চাকরি অফার পেয়ে, টিএসআর অফার পেয়ে, সেই ভিডিও গোটা রাজ্যের মানুষ দেখেছেন, আপনারা দেখেছেন, আমরা দেখেছি। কি সে বলছে? সে বলছে যে আমাদের বিধায়ক রতন চক্রবর্তী আমাকে আশ্বাস দিয়েছেন। তিনি আরো বলেছেন, "চিন্তা করিস না, এবার তোরটা হয়ে যাবে।" টিএসআর এর মতো নিয়োগ প্রক্রিয়ায় একজন বিধায়ক যদি অ্যাডভান্স এই কথা বলে দিতে পারে যে তাকে আশ্বাস দিয়েছেন এবং সে এনশিওর করেছেন বিধায়ক যে তোরটা হয়ে যাবে, এবং অফার পাওয়ার পর ওই যে অফার পাওয়া যুবক ভিডিও করে সেই বার্তা বিজেপির ফেসবুক পেজের মধ্য দিয়ে প্রচার হচ্ছে, তার মানে একজন বিধায়ক কি করে তারটা এনশিওর করে একটা বোর্ড, একটা নিয়োগের প্রসেস সম্পন্ন হওয়ার আগে? তার দিয়ে স্পষ্ট যে এই নিয়োগের মধ্যে স্বজন পোষণ ছিল, আর যে নিয়োগের মধ্যে স্বজন পোষণ ছিল সেখানে আর্থিক দুর্নীতি ছিল, এই ভিডিও তাতে প্রমাণ করে। ফলে এরকম অসংখ্য ভিডিও আমরা দেখেছি, বিভিন্ন বিজেপির বিভিন্ন জেলা, মণ্ডল স্তরে যে বিভিন্ন পেজ তাদের আছে, সেই পেজে অনেকেই জোর হাতে দাঁড়িয়ে, ঘরের মধ্যে দাঁড়িয়ে বলছেন, "বিজেপি, তার সঙ্গে যোগাযোগ করেছি আমরা, আমার চাকরি আশ্বাস দিয়েছেন, আমি চাকরি পেয়েছি, বিজেপিকে ধন্যবাদ জানাচ্ছি, অভিনন্দন জানাচ্ছি।" আমরা দেখেছি 25 বছরে 92 হাজারের উপর আমাদের যে চাকরি হয়েছে, এমন একটা ভিডিও কেউ দেখাতে পারবেন না চাকরি পাওয়ার পর হাত জোর করে বলছেন, "বামফ্রন্ট সরকারের নেতা, বামফ্রন্ট সরকারের মন্ত্রীকে ধন্যবাদ জানাচ্ছি, উনি বলেছিলেন, আমি চাকরি পেয়েছি।" বলছিলাম, এই ভিডিওর মধ্য দিয়ে সেটা প্রমাণ করেছেন যে টিএসআর নিয়োগে স্বজন পোষণ ছিল। টিএসআর নিয়োগের এই যে কর্মপ্রার্থীরা আর্থিক দুর্নীতির অভিযোগ তুলছেন, সেটার সঠিক তদন্ত করতে হবে, সেই দাবি আমরা করছি। অভিনন্দন এবং শুভেচ্ছা। আমাদের সাংবাদিক সম্মেলন, আমাদের টিওএফআই রাজ্য সভাপতি পলাশ ভৌমিক, টিওএফআই কেন্দ্রীয় কমিটির সাধারণ সম্পাদক কমরেড অমলেন্দু দেববর্মা এবং সভাপতি টিওএফআই কেন্দ্রীয় কমিটির রাজেন্দ্র রিয়াং উপস্থিত আছেন। মূলত যে বিষয়ে আমরা আজকের এই সাংবাদিক সম্মেলন আহ্বান করেছি, যে আমাদের দেশে এবং আমাদের রাজ্যে যুবদের উপর ভয়াবহ আক্রমণ দেশের এবং রাজ্যের সরকার নামিয়ে আনছে এবং এই সময়ে এক কঠিন অবস্থার মুখোমুখি গোটা দেশের যুবরা এবং আমাদের রাজ্যের যুবরা, বেকাররা। আমাদের দেশের পার্লামেন্টে চলছে, আমাদের অধিবেশন চলছে, সেখানেও বিভিন্ন তথ্য যা সামনে আসছে তাতে ভয়ঙ্কর চিত্র ফুটে উঠেছে। গত 3 বছরে আমাদের দেশে বেকারের যন্ত্রণায় আত্মহত্যা করেছেন 9 লক্ষের উপর বেকার যুবক যুবতী। গোটা দেশে কেন্দ্র এবং রাজ্য সরকারের বিভিন্ন দপ্তরে 60 লক্ষ শূন্য পদ পড়ে আছে। এই 60 লক্ষ শূন্য পদ পূরণের জন্য কোনো রাজ্য সরকার, কোনো আমাদের দেশের সরকার কোনো উদ্যোগ নিচ্ছেন না। আর বেকার সংখ্যা হু হু করে বাড়তে আছে। আমাদের দেশের স্বাধীনতার পর বেকারত্বের হার এই সময়ে সর্বোচ্চ সংখ্যায় 7.1% গোটা দেশে। আর এই বেকারত্বের সংখ্যা যখন গোটা দেশে 7.1%, তখন প্রথম তিনে জায়গা করে নিয়েছে আমাদের রাজ্য ত্রিপুরা। আমাদের রাজ্যের বেকারত্বের হার হচ্ছে 17.1% এবং প্রথম হচ্ছে হরিয়ানা, বিজেপি শাসিত রাজ্য, 23.4% ফার্স্ট। সেকেন্ড হচ্ছে রাজস্থান, থার্ড হচ্ছে বিজেপি শাসিত ত্রিপুরা, 17.1%। বেকারত্বের হারে আমরা যখন সর্বোচ্চ, স্বাধীনতার পর হাইয়েস্ট নাম্বারে আছি, আর দেশে যখন 60 লক্ষের উপর শূন্য পদ পড়ে আছে, তখন দেশের সরকার, আমাদের রাজ্যের সরকার নিয়োগ প্রক্রিয়ার দরজায় তালা দিয়ে দিয়েছে। দেশের সরকারও নিয়োগ বন্ধ করে দিয়েছেন। একই রকম ভাবে এই বিজেপির পরিচালিত আমাদের রাজ্যের বিজেপি সরকারও রাজ্যের সমস্ত জায়গায় নিয়োগ প্রক্রিয়ার দরজায় তালা দিয়ে দিয়েছেন। ফলে দেশের এই বেকারের আত্মহত্যার সংখ্যা দিনের পর দিন বৃদ্ধি পাচ্ছে। আমরা রাজ্যের কয়েকটা নির্দিষ্টভাবে এই তথ্য আপনাদের মধ্য দিয়ে রাজ্যের বেকার যুবক যুবতী, সাধারণ মানুষের সামনে আমরা তুলে ধরতে চাই যে সরকারের দৃষ্টিভঙ্গিটা যে বেকার মারার দৃষ্টিভঙ্গি, সেই বিষয়টা আমরা মানুষের সামনে তুলে ধরে আমরা আহ্বান করব, এই সরকারের নীতির বিরুদ্ধে আমাদের ঐক্যবদ্ধ লড়াই করতে হবে বাঁচার স্বার্থে, বেকারের স্বার্থে, মানুষের জীবন রক্ষার প্রশ্নে। নিয়োগের জন্য 500 জন রিক্রুটমেন্ট করবেন, মুখ্যমন্ত্রী তড়িঘড়ি ঘোষণা করেছিলেন কিছুদিন আগে। সেই মূলে একটা বিজ্ঞপ্তি জারি হয়েছে এবং সেই বিজ্ঞপ্তি মূলে ইন্টারভিউর ডেট কল করা হয়েছিল। আমরা অবাক হলাম, যে দিনটাই রাজ্যের শিক্ষামন্ত্রী সাংবাদিক সম্মেলন করে বললেন যে রাজ্যের কোভিডের যা অবস্থান, তাতে নিম্নমুখী, তাতে অনেক সংক্রমণ কমেছে, ফলে এই পরিস্থিতিতে কোভিড থেকে আমরা বেরিয়ে এসেছি প্রায়, ফলে এখন থেকে সমস্ত শিক্ষা প্রতিষ্ঠান খুলতে হবে। এটা বিকালবেলা রাজ্যের শিক্ষামন্ত্রী ঘোষণা করেছেন। মানে মহাকরণের সিদ্ধান্ত হচ্ছেন যে কোভিড কমেছে, তার জন্য স্কুল কলেজ খুলছেন, সেই শিক্ষামন্ত্রী ঘোষণা দেওয়ার কয়েক ঘন্টা পর মুখ্যমন্ত্রীর হাতে থাকা স্বরাষ্ট্র দপ্তর থেকে বিজ্ঞাপন জারি হয়েছে যে কোভিডের এই ভয়াবহ পরিস্থিতির জন্য 500 জন পুলিশের নিয়োগের জন্য যে ইন্টারভিউর দিনক্ষণ ঘোষণা হয়েছিল, তা আপাতত স্থগিত থাকবে। তার মানে কি? তার মানে হচ্ছে বিজেপির প্রতিটা সিদ্ধান্ত হচ্ছে আমাদের রাজ্যের বেকার যুবক যুবতীদের কিভাবে তাদের নিয়ে ছেলেখেলা করা যায়, তাদেরকে বিভ্রান্ত করা যায়, তাদেরকে কিভাবে কাজকর্ম থেকে বিরত করা যায়, এই হচ্ছেন বিজেপির টার্গেট। নয়তো শিক্ষামন্ত্রী বলছেন 3 ঘন্টা আগে কোভিড কমেছে, ফলে স্কুল প্রতিষ্ঠান খুলবে। স্বরাষ্ট্র দপ্তর বলছেন কোভিড বাড়ছে, ফলে পুলিশের নিয়োগের ইন্টারভিউ আপাতত স্থগিত, আপাতত বাতিল, পরবর্তী তারিখ ঘোষণা করা হবে। এটা কি ছেলেখেলা চালাচ্ছেন আমাদের রাজ্য সরকার, তা বোঝার আর কোনো অপেক্ষা এই সময় থাকছে না আমাদের। Tini kokrok koktwma amsano, ulni kokrok koktwma.